އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު އިސްމާއިލް އާޒިމް. މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން، ޖޭއެސްސީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ތުޅާދޫ ދާއިރާގެ މެމްބަރު ހިސާން ހުސެން. އެހެންނަމަވެސް، ހިސާންއާ އެކު އަޅުމެންގެ މި ޕްރޮގްރާމް ކުރިއަށް ދާނީ އާދައިގެ މަތިން ހަމަ ޕްރޮގްރާމް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލުމަށްފަހު. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ތަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ވެސް ތަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ވެސް ތަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ވެސް ތަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓު 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ. ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. ކުރިން ފާހަގަކޮށްލި ގޮތަށް މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ތުޅާދޫ ދާއިރާގެ މެމްބަރު އަދި ޖޭއެސްސީގެ ރައީސްކަން ވެސް ކުރައްވާ ހިސާން ހުސެން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. އާދެ، ޝުކުރިއްޔާ. އަޅުމެންނަށް ޖޭއެސްސީގެ ވާހަކަ ދައްކާލާއިރު ދެއްތޯ، ޖޭއެސްސީއަށްވުރެސް ކުރިން އަޅުމެންނަށް މި ސަރުކާރު ވެރިކަމަށް އައުމަށް ފަހުގަ މި ފެނިގެން މިދިޔައީ ޖުޑިޝަރީ ދާއިރާ އިސްލާހު ކުރުމަށްޓަކާ މުހިންމު މަސައްކަތްތަކެއް ކުރެއްވިތަން. އަދި މިކަމުގެ ތެރޭގަ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ މަސައްކަތްތައް ވެސް އަޅުމެންނަށް ވަރަށް މުހިންމުވެގެން ދިޔަ. އެހެންނަމަވެސް މި މަސައްކަތުގެ ތެރޭގަ އެންމެ ބޮޑު ކަމަކަށް މެދުވެރިގެން މިދިޔައީ ޖުޑިޝަރީ ދާއިރާ އިސްލާހު ކުރުމުގަ ކުރެވުނު މަސައްކަތްތަކަކީ ކޮބާކަމާ މި މަސައްކަތްތަކުގަ ކިހާ މިނިވަންކަމެއްތޯ މަސައްކަތްތައް މި ކުރެވިގެން މިދިޔައީ. ކޮބާތޯ މި މަސައްކަތްތަކުގަ ޖުޑިޝަރީ ދާއިރާ، އަދުލު އިންސާފްގެ ދާއިރާ އެންމެ އެކަށޭނަ ގޮތެއްގަ މަސައްކަތް ކުރުމަށްޓަކާ އަދި މި ދާއިރާ އިސްލާހު ކުރުމަށްޓަކާ ޖޭއެސްސީގެ ދައުރަކީ އަދި މިކަންކަމުގަ ބައެއް ފަރާތްތަކުން ބުނަމުންދޭ ފަނޑިޔާރުންނަށް ނުފޫޒު ފޯރުވުމުގަ ވެސް ބައެއް ކަހަލަ ތުހުމަތުތަކުގެ އިނގިލިތައް އެބަ ދިއްކުރޭ ޖޭއެސްސީއާ ދިމާލަށް. މިކަންކަމުގަ ކޮބާތޯ ވިދާޅުވާނެ އެއްޗަކީ؟ އާދެ، އަޅުގަނޑު ހަމަ ފަށަމުން ފާހަގަކޮށްލަން ބޭނުން، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ މައްޗަށް 2008 ވަނަ އަހަރު އެ ކޮމިޝަން އެކުލަވާލީ ސުރެ ވަރަށް ބޮޑެތި ތުހުމަތުތަކެއް ކުރެވެމުން ދިޔަ. އޭގެ ތެރޭގަ ގާނޫނީ ޒިންމާ ނުވަތަ ދުސްތޫރީ ޒިންމާ ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފަ އޮތް ގޮތަށް، ގާނޫނުތަކުގަ ބަޔާންކޮށްފަ އޮތް ގޮތަށް ކޮމިޝަނުން އަދާ ނުކުރާ ކަމުގެ ތުހުމަތު. އެއީ އެންމެ ފުރަތަމަ އެ ކޮމިޝަންގެ މައްޗަށް އުފުލުނު އިނގިއްޔަކީ ނުވަތަ ހުށައެޅުނު ޝަކުވާއަކީ. އެގޮތުން އޭރު ގާނޫނު އަސާސީގެ އިންތިގާލީ މަރުހަލާގަ އޮތް ފަނޑިޔާރުންގެ ފެންވަރު ވަޒަންކޮށް، ގާބިލިއްޔަތުކަމާމެދު ގޮތެއް ނިންމާ، ފަނޑިޔާރުން ދާއިމީ ކުރަން އޮތް ޕްރޮސެސް، ގާނޫނު އަސާސީގަ ހުރި އިޖުރާއަތްތަކާ އެއްގޮތަށް، ގާނޫނު އަސާސީގެ މަފްހޫމްތަކާ އެއްގޮތަށް، އޭރުގެ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ނުގެންދިޔަ ކަމުގެ ތުހުމަތު. އެއީ އެންމެ ފުރަތަމަ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނާ މެދު ރައްޔިތުން ކުރި އެންމެ ބޮޑު އެއް ޝަކުވާ. އެ ޝަކުވާޔާ ގުޅިގެން ފާހަގަވެގެން ދިޔަ އޭރު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ތެރެއަށް ވަރަށް ބޮޑެތި ނުފޫޒުތަކެއް ވަދެފަ ހުރިކަން ރައްޔިތުންނަށް. އެ ނުފޫޒުތަކާ ހެދި ކަމަށް ރައްޔިތުން ގަބޫލު ކުރީ އެ ދުވަހު އެ ގާނޫނު އަސާސީގަ ކަނޑައެޅިފަ އޮތް މަފްހޫމާ އެއްގޮތަށް އެ މަސައްކަތް ކުރިއަށް ނުގެންދިޔައީ. އާދެ، ޒަމާނުއްސުރެ މިދެންނެވިހެން 2008 ވަނަ އަހަރުއްސުރެން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނާ މެދު އުފެދުނު އެ ތުހުމަތުތަކާ މެދު ރައްޔިތުން އެ ކުރަމުން އައި ޝައްކުތަކަށް އެ ކޮމިޝަނަކުން އެޑްރެސް ކުރެވިފައެއް ނެތް. އަދި ކޮމިޝަންގެ މަސައްކަތްތައް ބަލާލުމުން ވެސް ހަމަ އެ ޝަކުވާތަކަށް އިތުރަށް ބާރު ލިބޭ ގޮތަކަށް މަސައްކަތްތައް ބައްޓަން ކުރެވިފަ ހުރިކަން އަޅުގަނޑުމެންނަށް މި ފަހުން ވެސް ފާހަގަކުރެވުނު. އެގޮތުން ފާހަގަކޮށްލަން ބޭނުން މިހާތަނަށް އައިއިރު، މި 2018 ވަނަ އަހަރު މި ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ކޮމްޕޮޒިޝަން ނުވަތަ މެމްބަރުންތައް ވަރަށް ބޮޑަށް ބަދަލުވެގެން މިދިޔަ މަރުހަލާގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވެގެން ދިޔައީ އޭރު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން މައްސަލަތައް ހުށައެޅުނީމަ އެންމެ ކުޑަމިނުން އަމަލު ކުރާނެ އުސޫލެއްވެސް ނޯންނަކަން. އޭރުގަ އެ ރިޔާސަތުގަ އިންނަވާ ބޭފުޅަކު ބޭނުންވާ މައްސަލައެއް މި އެޖެންޑާ ވެސް ކުރަނީ. ބޭނުންވާ މައްސަލައެއް މި ތަހުގީގު ވެސް ކުރެވެނީ. އެ މިންވަރަށް ކަންތައްތައް ބޮއްސުންލާފަ ކޮމިޝަންގަ އޮތްކަން. އަޅުގަނޑު ފާހަގަ ކުރެވޭ އެއްކަމަކީ، އޭރު ކޮމިޝަންގެ މަސައްކަތްތައް މި ދެންނެވިހެން ރަނގަޅަށް ސިސްޓަމެޓިކްކޮށް ބައްޓަން ކުރެވިފަ ނެތުން ވެސް އެއީ ވެސް އެ ކޮމިޝަން ތެރޭން އެކި ގޮތްގޮތަށް ނުފޫޒުގެ ބޭނުން ކުރަން ވަރަށް ބޮޑަށް ފުރުސަތު ހުޅުވާލެވިގެން ދިޔަ ކަމެއްކަން. އަޅުގަނޑު ތި ކުރެއްވި ސުވާލުގެ ދެވަނައަށް ތި ކުރެއްވި ބަޔާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން މިހާރު މި މަސައްކަތް ކުރަމުން މި އަންނަނީ ވަރަށް ޓްރާންސްޕޭރަންޓް ކޮންކަން. އަޅުގަނޑުމެންނަށް ހުށައެޅޭ ހުރިހާ މައްސަލައެއް އަދި އަޅުގަނޑުމެން ބަލަން ނިންމާ މައްސަލަތަކާ ބަލަން ނުނިންމާ މައްސަލަތައް ވެސް ރެކޯޑްސްގަ ފެންނަން ހުންނާނެ. އަދި އެ ގޮތަށް ބަލަން ނުނިންމާ މައްސަލަތައް ބަލަން ނުނިންމާ ސަބަބާ، ބަލަން ނިންމި މައްސަލަތައް ބަލަން ނިންމި ސަބަބާ، އެޔާ އެއްކޮށް ބަލަން ނިންމުމަށް ފަހު ހިނގަމުން އަންނަ އިޖުރާއަތްތައް ވެސް މިހާރު ވަރަށް ސާފުކޮށް ކޮމިޝަންގެ ރެކޯޑްސްތަކުން ފެންނަން ހުންނާނެ. އެހެންވީމަ، އެ ޓްރާންސްޕޭރެންސީއަކީ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު އެއް ސްޓެޕް ނުވަތަ އެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރެވުނު ރައްޔިތުންގެ އިތުބާރު މި ކޮމިޝަނާ މެދު އަނބުރާ ހޯދަން. އަޅުން ފާހަގަކޮށްލަން ރައްޔިތުންގެ އިތުބާރު މި ކޮމިޝަނަށް ލިބިފަ އޮތް މިންވަރު އަޅުގަނޑުމެންނަށް މިހާރު ކުރިއަށް އަޅާ ވަޒަން ކުރާއިރު މިނޭ އެއް ހަގީގަތަކީ، ކުރިން މައްސަލަ ހުށައަޅާ އަދަދާ މިހާރު މި ކޮމިޝަނަށް މައްސަލަ ހުށައަޅާ އަދަދާ ހުރި ތަފާތު. ކުރީގަ ވެއްޖެއްޔާމުން ސިންގަލް ޑިޖިޓްސުން އަހަރެއްގެ މައްޗަށް މައްސަލަ ހުށައެޅޭނެ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް. އަޅުން ފާހަގަކޮށްލަން ބޭނުން މިސާލަކަށް ދަންނަވާ ނަމަ، 2018 ވަނަ އަހަރު އޮތީ މުޅި ކޮމިޝަނަށް އެންމެ އަށް މައްސަލަ ހުށައެޅިފަ. އެއާ ހިލާފަށް 2019 ވަނަ އަހަރު 285 މައްސަލަ ކޮމިޝަނަށް ހުށައެޅުނު. އަޅުން ހިތުން ރައްޔިތުންނަށްވެސް އަދި ފަނޑިޔާރުންނަށްވެސް މިހާރު އޮންނަނީ އިތުބާރަކީ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް މައްސަލައެއް ހުށައެޅިއްޖެ ނަމަ، އެ މައްސަލަޔާ މެދު ގޮތެއް ނިންމާނެކަން. އެ މައްސަލަޔަކީ އަސާސެއްގެ މައްޗަށް ބިނާކޮށް ހުށައަޅާފައި ޝަކުވާތައްކަން ފުރަތަމަ ޔަގީން ކުރާނެކަން. އަދި އެ ޔަގީން ކުރުމަށް ފަހު ކަނޑައެޅިގެން އިޖުރާއަތްތަކާ ހިލާފަށް ނުވަތަ ސުލޫކީ މިންގަނޑާ ހިލާފަށް ފަނޑިޔާރަކު އަމަލު ކުރުން ކޮށްފަ އޮތްކަމަށް ބެލެވޭ ސަބަބުތަކެއް ހުރިނަމަ، އެ މައްސަލައެއް ތަހުގީގު ކުރާނެކަން. އަޅުގަނޑަށް ފާހަގަކޮށްލަން ބޭނުން މި ފުރުސަތުގަ އަޅުގަނޑުމެން މިގޮތަށް އަމަލުކުރަން ފެށީމަ، ކޮމިޝަންގެ މަސައްކަތާ މެދު ރައްޔިތުންގެ ވެސް އަދި ފަނޑިޔާރުންގެ ވެސް މުޅި ޖުޑިޝަރީގެ ވެސް އިތުބާރު އިތުރުވެގެން ނުވަތަ އިތުބާރު ލިބިގެން ގޮއްސަ ވާކަން. ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ މިހާރު ޖުޑިޝަލް ސަރވިސްގެ އެކުލެވިފައިވާ ގޮތަށް ވެސް ބޮޑެތި ބަދަލުތަކެއް ގެނެވިފައިވާތަން. އަދި މީގެ އިތުރުން ހަމަ ކޯޓުތަކުގެ އިދާރީ މަސައްކަތްތަކަށް ވެސް ވޭތުވެދިޔަ ދުވަސްތަކުގެ ތެރޭގަ މިވަނީ ބޮޑެތި ބަދަލުތަކެއް ގެނެސްފަ. މިކަންކަމަކީ ހަމަގައިމުވެސް ރައްޔިތުން ވެސް އެކަންކަމުގެ މައުލޫމާތު ވަރަށް ބޭނުންވާނެ ކަންތައްތައް. ކޮބާތޯ މި ގެނައި ބަދަލުތަކަކީ މި ދެ ކަމަށް އިދާރީ ގޮތުން ކޯޓުތައް ހިންގުމާ އަދި ޖުޑިޝަލް ސަރވިސް އެކުލެވިފައިވާ ގޮތަށް ކޮންކަހަލަ ބަދަލުތަކެއްތޯ ގެނެވިފަނީ؟ އަދި މި ގެނައި ބަދަލުތަކާ ކޮންކަހަލަ ފަސޭހަތަކެއްތޯ މަސައްކަތުގެ މާހައުލުގަ ލިބިގެންދިޔައީ؟ އާދެ، މިހާރު މި ކުރަމުންދާ މަސައްކަތަށް ބަލާލާއިރު، އަޅުގަނޑަށް ދެ ސުވާލެއް ތި ކުރެއްވި. ފުރަތަމަ އަޅުގަނޑު ދާނަން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ މަސައްކަތަށް އިނގޭތޯ. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ މަސައްކަތަށް ބަލާލާއިރު، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން ގާނޫނަށް ގެނެވުނު އިސްލާހާ ގުޅިގެން ވަރަށް ބޮޑު ބަދަލުތަކެއް މިހާރު ކޮމިޝަންގެ މަސައްކަތްތަކަށް ގެނެވިފަ މި ވަނީ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން އެންމެ ފުރަތަމަ ކަމަކަށް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންއަށް މައްސަލައެއް ހުށައެޅޭ ހިސާބުން މިހާރު އަމަލުކުރާ އިޖުރާއަތު އިނގޭތޯ. އެގޮތުން މައްސަލައެއް މީހަކު ހުށައެޅީމާ، އެ މައްސަލަ މި ދަނީ ސީދާ މައްސަލަ ބަލައިގަތުމާ ބެލުމާ މެދު ގޮތެއް ނިންމާ ކޮމިޓީ ކިޔާ ކޮމިޓީއަކަށް. އެ ކޮމިޓީއަކީ ގާނޫނުން މިހާރު މި ގެނެވުނު އިސްލާހުން ހަދަން ލާޒިމް ކޮށްފަ އޮންނަ ކޮމިޓީއެއް. އެ ކޮމިޓީން އެންމެ ފުރަތަމަ ބަލާނީ މައްސަލަޔަކީ އެއްވެސް އަސާސެއްގެ މައްޗަށް ހުށައަޅާފައި މައްސަލައެއްތޯ، އެ ޝަކުވާ ކުރި ފަރާތުން އެ ކުރާ ޝަކުވާތަކަކީ އަޅުގަނޑުމެންގެ އިހްތިސޯސް ތެރޭގަ، އަޅުގަނޑުމެންގެ މެންޑޭޓް ތެރޭގަ ހިމެނޭ ޒާތުގެ ޝަކުވާއެއްތޯ، އަދި ހަމަ އެއާ އެއްކޮށް އެއީ އެއްވެސް ކަހަލަ ބުރަދަނެއް ހުރި މައްސަލައެއްތޯ. އެގޮތުން ބަލާ ދިރާސާ ކުރުމަށް ފަހު، އަދި އެ މައްސަލަޔާ ގުޅިގެން ހޯދަންޖެހޭ އިތުރު މައުލޫމާތު ހޯދުމަށް ފަހު އެ ކޮމިޓީން ނިންމާނެ އެއީ ބަލަންޖެހޭ މައްސަލައެއް ނުވަތަ ތަހުގީގު ކުރަންޖެހޭ މައްސަލައެއްތޯ ނުވަތަ އެ ތަހުގީގު ކުރަން ނުކުރެވޭނެ ޒާތުގެ މައްސަލައެއްތޯ. އެގޮތުން ތަހުގީގު ކުރެވޭ ކަމަށް ނުވަތަ ތަހުގީގު ކުރަން ޖެހޭ މައްސަލައެއް ކަމަށް ކޮމިޓީން ނިންމައިފިއްޔާމު، އެ މަރުހަލާގަ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ މަސައްކަތަކަށް ނުވަތަ ދައުރަކަށް އޮންނާނީ ތަހުގީގު ކޮމިޓީއެއް ނެގުން. ތަހުގީގު ކޮމިޓީއެއް ނެގުމަށްފަހު އެ މައްސަލައިގެ ތަހުގީގު ފެށިގެން ދާނެ. އެ މައްސަލައަކީ ބަލައިގަންނަން ނުފެންނަ މައްސަލައެއް ކަމަށް ނުވަތަ އެ މައްސަލައަކީ ބަލައި ނުގަންނާނެ މައްސަލައެއް ކަމަށް އެ ކޮމިޓީން ނިންމައިފި ނަމަ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް އެކަން ހުށައެޅުމުން އެ ކޮމިޝަނުން އަލުން އެ މައްސަލަ ރިވިއު ކުރާނެ، އެ ނިންމުން ރިވިއު ކުރާނެ. ރިވިއު ކުރުމަށްފަހު ކޮމިޝަނަށް އެއީ ބަލަން ޖެހޭ މައްސަލައެއް ކަމަށް ފެންނަ ނަމަ، ކޮމިޝަނުން އެގޮތަށް ނިންމާ ތަހުގީގު ކޮމިޓީ އެކުލަވާލާނެ. އަދި ބަލައިގަންނަން ނުފެންނަ މައްސަލައެއް ނަމަ، އެ މައްސަލަ ހުށައެޅި ފަރާތަށް އެގޮތަށް އެ ނިންމި ސަބަބު އަންގާ އެ ބޭފުޅަކަށް އެކަމެއް ކޮމިއުނިކޭޓް ކުރާނެ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ މިހާރު މައްސަލަ ކޮމިޝަނަށް ހުށައެޅުމަށް ވެސް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ލުއިތަކެއް ދީފަ އޮންނާނެ އަޅުގަނޑުމެންގެ އިޖުރާއަތްތައް ތެރޭ. މިހާރު މައްސަލައެއް ހުށައަޅަން ސިޓީއަކުން ވެސް ހުށައެޅިދާނެ، އީމެއިލަކުން ވެސް ހުށައެޅިދާނެ، އަދި ފޯމަކުން ވެސް ހުށައެޅިދާނެ. ކުރީގަ އޮންނަ ގޮތުން ވަކި ފޯމެޓަކަށް، ވަކި ގޮތަކަށް ނޫން ގޮތަކަށް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަކަށް މައްސަލައެއް ހުށައެއް ނޭޅޭނެ. އަދި މިހާރު ހަމަ އަޅުގަނޑުމެން މި ޝަކުވާ ހުށައަޅާ ފަރާތަށް ޕްރޮޓެކްޝަން ދިނުމުގެ ގޮތުން އެ ބޭފުޅެއްގެ ނަން ހާމަ ނުކޮށް، މައްސަލަ ހުށައެޅުމުގެ ފުރުސަތު ވެސް ހަމަ ހުޅުވާލާފަ އޮންނާނީ. މިދެންނެވިހެން ތަހުގީގު ކޮމިޓީއެއް ނެގުމަށް ފަހު ހިނގާ އިޖުރާއަތްތަކު ތެރޭގެ އެންމެ ފުރަތަމަ މަރުހަލާގަ މި އޮންނަނީ އެ މައްސަލައަކާ ގުޅޭ މައުލޫމާތު އެއްކޮށް އެ މައްސަލައެއް ތަހުގީގު ކުރުން. އޭގެ ތެރޭގަ ކޮމިޝަނުން އެ ހޯދާ މައުލޫމާތުގެ އަލީގަ ނަގަންޖެހޭ ހެކިބަސް ނެގުމުގެ އިތުރުން އެ ފަނޑިޔާރަކާ އެ ތުހުމަތު ރައްދުވާ ފަނޑިޔާރަކާ ސުވާލު ކުރެވޭނެ. އަދި އެ މަރުހަލާގަ ފަނޑިޔާރަކު ބޭނުން ނަމަ އޭނަގެ ދިފާއުގަ، އެ ބޭފުޅެއްގެ ދިފާއުގަ ހެކި ހުށައެޅުމުގެ ފުރުސަތު ވެސް ލިބޭނެ. އަދި އެގޮތަށް ހެކި ހުށައަޅައިފިނަމަ އަޅުގަނޑުމެން އެ ހެކިން ހާޒިރުކޮށް، އެ ހެކިންނާ ވެސް ސުވާލު ކުރާނެ. މި މަރުހަލާ، ތަހުގީގު މަރުހަލާގެ މި ސްޓެޕް ނިމުމަށްފަހު އަޅުގަނޑުމެން ތަހުގީގުގެ ރިޕޯޓެއް، ތަހުގީގު ރިޕޯޓް އެކުލަވާލާނެ. އެ ރިޕޯޓުގަ ހިމެނޭނެ އަޅުގަނޑުމެންނަށް ތަހުގީގަށް އެއްކުރެވުނު ހުރިހާ މައުލޫމާތަކާ އަދި އެކި ހެކިން ބުނި ކީކޭ ކަމާ އެ ފާހަގަކުރެވުނު ނުކުތާތައް. އެ ރިޕޯޓް އަޅުގަނޑުމެން އަރުވާނަން އެ މައްސަލައިގަ ތުހުމަތު ކުރެވުނު ފަނޑިޔާރަކަށް. އެރުވުމަށްފަހު އޭނައަށް ލިބޭނެ 7 ދުވަހުގެ ފުރުސަތެއް ލިޔުމުން ޖަވާބުދާރީ ވުމަށް. އަދި އެ ފުރުސަތުގަ ލިޔުމުން ޖަވާބުދާރީ ވާން އިހުތިޔާރު ކުރައްވާނަމަ، ޖަވާބު ހުށައެޅުއްވޭނެ. ދެން ބައެއް ފަނޑިޔާރުން އެގޮތަށް ލިޔުމުން ހުށައަޅުއްވަން އިހުތިޔާރު ނުކުރައްވާ ކަންވެސް ހަމަ އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަ ކުރަން. މި މަރުހަލާގަ މި 7 ދުވަހުގެ ފުރުސަތުގަ ލިޔުމުން ޖަވާބުދާރީވާން ބޭނުންފުޅުވެވަޑައިގަންނަވާނަމަ، ލިޔުމުން ޖަވާބުދާރީ ވުމަށް ފަހު، މައްސަލައިގެ ފަހު އަޑުއެހުން އޮންނާނެ. އެ އަޑުއެހުމުގަ އިތުރަށް ފާހަގަކުރަން ބޭނުންފުޅު ނުކުތާއެއް ހުރިނަމަ، އެ ނުކުތާއެއް ފާހަގަކުރުމުގެ އަދި މައްސަލަޔާ ގުޅިގެން ޖުމްލަ ގޮތެއްގެ ދައްކަން ބޭނުންފުޅު ހުރިހާ ވާހަކައެއް ދެއްކުމުގެ ފުރުސަތެއް ފަނޑިޔާރަކަށް ލިބިވަޑައިގަންނަވާނެ. އެ ފަހުގެ އަޑުއެހުން، އެންމެ ފަހުގެ އަޑުއެހުން ނިންމާލުމަށް ފަހު، ކޮމިޓީއިން މައްސަލަ ނިމުން ގޮތުގެ ރިޕޯޓް އެކުލަވާލާނެ. އެ ރިޕޯޓު އެކުލަވާލާއިރު، އެ މައްސަލަޔާ މެދު ގޮތެއް ނިންމާނީ. އޭގެ މާނަޔަކީ މި މަރުހަލާތައް ނިމުނީމޭ ކޮމިޓީން ނިންމާނީ މި މައްސަލަޔަކީ އެ ފަނޑިޔާރެއްގެ މައްޗަށް ސާބިތުވާ މައްސަލައެއްކަން ނުވަތަ ނޫންކަން، އަދި ސާބިތުވާނަމަ އަޅަނީ ކޮން ފިޔަވަޅެއްކަން. އެ ހިސާބުން އެ ކޮމިޓީ ރިޕޯޓް މި ދަނީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ބައްދަލުވުމަށް ގޮސް ކޮމިޝަނުން އެ ރިޕޯޓާ މެދު ގޮތެއް ނިންމަނީ. ދެން އެ ކޮމިޝަނުން އެ މަރުހަލާގަ އިތުރު މައުލޫމާތުތަކެއް ކޮމިޓީއިން ސާފު ކުރަން ޖެހޭ ކަމަށް ނުވަތަ ބެލުންތަކެއް އިތުރަށް ބަލަން ޖެހޭ ކަމަށް ފާހަގަކުރެވޭނަމަ، އަނބުރާ މައްސަލަ އެ ކޮމިޓީއަކަށް ފޮނުވާލާނެ އެކަންތައްތައް އަލުން ސާފު ކުރަން. ކޮމިޓީގެ މި ނިންމުން ނިންމާ ކޮމިޝަނުން އެ ނިންމުން ފާސް ކުރީމަ، ދެން ފަނޑިޔާރަށް ލިބިވަޑައިގަންނަވާނެ އެ ބޭފުޅަކާ މެދު އަޅާފައި ފިޔަވަޅަކާ ގުޅިގެން އެއީ ވަކިކުރުން ނޫން ކަމަށް ވަނީ ނަމަ، އިސްތިއުނާފް ކުރުމުގެ ފުރުސަތެއް. އަޅުން ފާހަގަކޮށްލަން ކުރީގަ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ގާނޫނު އޮތް ގޮތުން ފަނޑިޔާރުންނާ މެދު މިގޮތަށް ފިޔަވަޅު އެޅޭ ހާލަތްތަކުގަ މި އިސްތިއުނާފް ކުރުމުގެ ހައްގެއް ގާނޫނުން ދީފައެއް ނޯވޭ. ދެން އޭރު އެކި ގޮތްގޮތަށް އެކި ފަނޑިޔާރުން އަމަލު ކުރަމުން އައީ. އަޅުގަނޑުމެންނަށް ފެނުން ބައެއް ފަނޑިޔާރުންނާ މެދު ކޮމިޝަނުން ފިޔަވަޅު އެޅީމަ ކޯޓަށް ވަޑައިގެންނެވިތަން ވެސް. އަނެއްބައި ފަހަރު އަލުން ކޮމިޝަނަށް ރިވިއު ކޮށްދޭން އެދޭ ހާލަތްތައް ވެސް އެބަހުރި ދިމާވެފަ. މިހާރު ގާނޫނު މިއޮތް ގޮތުން ފަނޑިޔާރުންނަށް އެބަ ލިބިވަޑައިގަންނަވާ ފުރުސަތެއް އެ މައްސަލަ އޭނަޔާ މެދު އެޅުނު ފިޔަވަޅު އިސްތިއުނާފް ކުރުމުގެ. ދެން އެ މައްސަލައިގެ ތެރެއިން އޭނަޔާ މެދު އަޅާ ފިޔަވަޅަކީ ވަކިކުރުން ކަމަށް ވަނީ ނަމަ، ކޮމިޝަނަކަށް ގާނޫނު އަސާސީ މި ބައްޓަންކޮށްފަ އޮތް ގޮތުން ކޮމިޝަނަކުން ނުނިންމާނެ އޭނަ ވަކި ކޮށްފި ކަމަކަށް. ކޮމިޝަނުން ނިންމާނީ ކޮމިޝަނަށް އޭނަ ވަކިކުރަން ޖެހޭ ކަމަށް ފެންނަ ކަމަށް، ގަބޫލު ކުރެވޭ ކަމަށް. ދެން އެ މައްސަލައެއް މި ފޮނުވަނީ ރައްޔިތުންގެ މަޖިލީހަށް. ފޮނުވީމަ ރައްޔިތުންގެ މަޖިލީހުން އަމަލު ކުރާ އުސޫލަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީއިން އެބޭފުޅުން އަނެއްކާ ބައްލަވާ އެބަ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން މި މައްސަލަ ނިންމާފަ އޮތީ އިޖުރާއަތްތަކާ އެއްގޮތަށްތޯ، އެއްވެސް އިޖުރާއަތްތަކާ ހިލާފްވެފަ އޮތްތޯ ފިޔަވަޅު އެޅުމުގަ. ދެން އެގޮތުން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ މި ރިޕޯޓާ މެދު މަޖިލީހުގެ ރެލެވަންޓް ކޮމިޓީން ގޮތެއް ނިންމުމަށް ފަހު މި ވަކިކުރުމުގެ ޕްރޮސެސްއާ ހަމަޔަށް ދަނީ. އެހެންކަމުން އަޅުން ފާހަގަކޮށްލަން ބޭނުން ހަގީގަތުގަ ފަނޑިޔާރަކާ މެދު ފިޔަވަޅު އަޅާއިރު، މިއީ އަޅުގަނޑުމެން ވަރަށް ގިނަ މަރުހަލާތަކެއްގެ ތެރެއިން އައިސް ކުރާ މަސައްކަތެއްކަން. ހަމަ ހުރެފަ އެއްދުވަހު މިވެނި ފަނޑިޔާރަކާ މެދު މިވެނި ފިޔަވަޅެއް އަޅަން ނިންމީއޭ މި އެގޮތަށް ހިނގާ ކަމެއް ނޫންކަން. އަޅުގަނޑަށް އިނގޭ ފަނޑިޔާރުންނާ މެދު މި ފިޔަވަޅު އަޅާ ހާލަތްތަކުގަ އަދި ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ފަނޑިޔާރުގެ އިސްލާހު ކުރަން މި ކުރާ މަސައްކަތުގެ ތެރެއިން ވަރަށް ބޮޑެތި ތުހުމަތުތަކެއް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނާ މެދު ކުރާކަން. އެއީ އެއް ތުހުމަތަކީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން މި މަސައްކަތް ކުރަނީ ސިޔާސީ ނުފޫޒުތަކެއްގެ ތެރެއިންކަން. ދެން ދެވަނަ ކަމަކަށް އެ ކުރައްވާ އަނެއް ވަރަށް ބޮޑު އެއް ތުހުމަތެއް އޮވޭ. އެއީ އަޅުގަނޑުމެން މި ކޮމިޝަނުން ކޯޓްތަކުގަ ހިނގަމުންދާ މައްސަލަތަކާ ތެރެއަށް ވަންނަނީ ކަމަށް ނުވަތަ ގާޒީއަކު ފަނޑިޔާރަކު ނިންމާފައި ނިންމުމަކާ ގުޅޭ ގޮތުން ގޮތް ކިޔަނީކަން. އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަކުން ފަނޑިޔާރަކު ނިންމާފައި ނިންމުމަކާ ގުޅޭ ގޮތުންނެއް މައްސަލައެއް ނުބަލާނެ. އަދި މިހާތަނަށް ބަލާފައެއް ވެސް ނެތް. އަދި އަޅުގަނޑު ހަމަ ޔަގީންކަން ވެސް އަރުވަން ފަނޑިޔާރެއްގެ ނިންމުމަކާ ގުޅިގެންނެއް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަކުން ކުރިއަށް އޮތް ތާނގަ ވެސް އެ މައްސަލައެއް ނުބަލާނެ ކަމުގެ. އަޅުގަނޑުމެން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން މި ބަލަނީ ފަނޑިޔާރުންގެ ގާނޫނުގަ ވެސް އެބަ އޮވޭ، ފަނޑިޔާރުންގެ ގާނޫނުގަ އެބަ އޮވޭ ބަޔާންކޮށްފަ. އާދެ، ފަނޑިޔާރުންގެ ގާނޫނުގެ 9 ވަނަ މާއްދާގެ އެބައޮވޭ ބަޔާންކޮށްފަ، އިޖުރާއަތްތަކާ ކަނޑައެޅިގެން ހިލާފަށް އަމަލުކޮށްފި ނަމަ ފަނޑިޔާރަކު އެ މައްސަލައެއް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ބެލޭނެ ކަމަށް، އެއީ ސުލޫކީ މައްސަލައެއް ގޮތުގަ ހިމެނިގެން ދާނެ ޒާތުގެ މައްސަލައެއް ކަމަށް. އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ބަލަނީ ފަނޑިޔާރަކު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން އެކުލަވާލާފަ އޮންނަ ސުލޫކީ މިންގަނޑާ ހިލާފަށް އަމަލުކޮށްފަ ވޭތޯ، ގާނޫނަކާ ކަނޑައެޅިގެން ހިލާފަށް އަމަލުކޮށްފަ ވޭތޯ. އަޅުގަނޑުމެންނެއް ނުނިންމާނެ އެ ފަނޑިޔާރަކު ނިންމާފަ އޮތް މައްސަލަޔާ މެދު ގޮތެއް. އެއީ އިސްތިއުނާފީ މަރުހަލާގަ އެ މައްސަލައިގެ ހަސްމުން އިސްތިއުނާފީ މަރުހަލާއެއް ކޯޓަކަށް ގޮސްގެން ނިންމަން ޖެހޭ ނިންމުމެއް. އަދި އަޅުގަނޑުމެން ފަނޑިޔާރަކާ މެދު އަޅާ ފިޔަވަޅަކާ ގުޅިގެންނެއް އެ ފަނޑިޔާރަކު ކުރި ހުކުމުގެ ނަތީޖާއަކަށް ވެސް ބަދަލެއް ނާންނާނެ އަޅުގަނޑުމެންގެ ނިންމުމެއްގެ ސަބަބުންނެއް. ނަމަވެސް އަޅުން ފާހަގަކުރަން އަޅުގަނޑުމެން މައްސަލައެއް ބަލާއިރު، އަޅުގަނޑުމެންނެއް ނުބަލާނެ އެ ފަނޑިޔާރު އަތްޕުޅުގަ އޮތީ ކޮންކޮން ބޭފުޅުންގެ މައްސަލައެއްކަމެއް. އެ ފަނޑިޔާރަކީ ކިތައް މައްސަލަ ގެންގުޅުއްވާ، ކޮންކަހަލަ ކޭސް ލޯޑެއް ގެންގުޅުއްވާ ފަނޑިޔާރުންނެއްކަމެއް. އަދި މިހާރު އެ ފަނޑިޔާރެއްގެ ޝަރީއަތުގަ މަރުހަލާގަ މަޖިލީހުގަ ބައްލަވަނީ ކޮންކޮން މައްސަލަތަކެއްތޯ، ކޮންކޮން ބޭފުޅުންގެ މައްސަލަތަކެއްތޯ. އެއީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ބަލަން ޖެހޭ ކަންތައްތަކެއް ނޫން، އަޅުގަނޑުމެންގެ މެންޑޭޓުގަ ހިމެނޭ ކަންތައްތަކެއް ވެސް ނޫން. ފަނޑިޔާރަކު ސުލޫކީ މިންގަނޑާ ހިލާފަށް އަމަލުކޮށްފި ނަމަ، ގާނޫނުގެ ކަނޑައަޅާފަ އޮންނަ އިމުން ބޭރުން މައްސަލައެއްގަ އަމަލުކޮށްފި ކަމަށް އަޅުގަނޑުމެންނަށް ޝަކުވާއެއް ލިބިއްޖެ ނަމަ، އަޅުގަނޑު ކުރިން މި ދެންނެވި އިޖުރާއަތު ތެރެއިން އަޅުގަނޑުމެން އެ ފަނޑިޔާރެއްގެ މައްސަލައެއް ބަލާނަން، އެ ފަނޑިޔާރެއްގެ އަތްޕުޅުގަ ހުރި މައްސަލަތަކެއް ނުވަތަ އެ ފަނޑިޔާރަކީ ކޮންކަހަލަ ނުފޫޒެއް ޝަރުއީ ދާއިރާ ތެރޭގަ އޮތް ނުވަތަ ކިހާ ސީނިއަ ފަނޑިޔާރެއްތޯ ނުވަތަ ކިހާ ޖޫނިއަ ފަނޑިޔާރެއްތޯ އެ މިކަންތައްތަކަކަށް އަޅުގަނޑުމެންނެއް ނުބަލާނަން. އެހެންވީމަ އޭގެ ތެރެއިން ހުންނާނެ އަޅުގަނޑުމެން ބަލާފަ ވަރަށް ދުވަސްވީ ޝަރުއީ ދާއިރާގަ ވަރަށް ގިނަ ދުވަހު އުޅުއްވާފަ ހުރި ބޭބޭފުޅުންގެ މައްސަލަތައް ވެސް ހަމަ އެއާ އެއްކޮށް ވަރަށް ފަހުން ވަރަށް ކުރު މުއްދަތަކަށް ޝަރުއީ ނިޒާމްގެ ތެރޭގަ އުޅުއްވާފަ ހުރި ފަނޑިޔާރުންގެ މައްސަލަތައް ވެސް. ވަރަށް ތަފްސީލީ ގޮތެއްގަ ވިދާޅު ދެއްވައިފި އިނގޭތޯ ހަމަ ތި ޖޭއެސްސީގެ މަސައްކަތްތަކާ އަދި ހަމަ މިއާއެކުގަ އަމާޒުވަމުންދާ ފާޑުކިޔުންތަކަށް ހަމަ ޖަވާބު ދެއްވައިފި. އިތުރު ބައިވަރު ސުވާލުތަކެއް އެބަހުރި ނަމަވެސް ކުރިއަށް ހުރި ސުވާލުތަކާ މައުލޫމާތުތަކާއެކު ބައްދަލުކޮށްލާނީ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. In Bulgaria, we drink a lot of yogurt. But not just any ordinary yogurt. We drink Bulgarian yogurt. Our secret to living younger and staying healthy. ކިން ޑްރިންކިން ޔޯގަޓަކީ ތާޒާ ކިރާއި ގުދުރަތީ މޭވާގެ ރަހަތަކުން އުފައްދާފައިވާ މީރު ބުއިމެއް. Kin, the secret to living younger. ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަނެއްކާވެސް ޕްރޮގްރާމް މަރުޙަބާ ދަންނަވަން. ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމް އަޅުމެންނާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ ޖޭއެސްސީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ތުޅާދޫ ދާއިރާގެ މެމްބަރު ހިސާން ހުސެން. ހިސާން، ދެންމެ ހަމަ ތުހުމަތުތަކާ ބެހޭގޮތުން ދޮއްތޯ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލުން. އަޅުގަނޑު ހީވަނީ އިތުރު ވާހަކައެއް ހަމަ ދައްކާލަން އޭރުގަ އުޅުއްވީމަ އެ ފުރުސަތު އަރުވަނީ އިނގޭތޯ. އާދެ، އަޅުގަނޑު ދަންނަވާލުނީ ކުރެއްވި ސުވާލުގަ އަނެއް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަންގެ ސައިޑުން މިހާތަނަށް ގެނެސް ހުރި ބަދަލުތަކާ ބެހޭ ގޮތުން ސުވާލެއް ކުރެއްވީމަ، އެ ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ވަރަށް ކުރުކޮށް ދަންނަވާލާނަން އަޅުގަނޑު މިހާތަނަށް ކޮށްފަ ހުރި ބައެއް މަސައްކަތްތައް. އެގޮތުން މިހާރު މި ވަނީ ޖުޑިޝަލް ފަންކްޝަންއާ އެޑްމިނިސްޓްރޭޝަންގެ މި އޮންނަ އެޑްމިނިސްޓްރޭޓިވް ފަންކްޝަން ވަރަށް ބޮޑަށް ވަކި ކުރެވިފަ. ކުރީގަ މި އޮންނަ ސިސްޓަމްގެ ތެރޭ މި ވާގޮތަކީ ފަނޑިޔާރުން މައްސަލަ ބެލުމުގެ އިތުރުން ހާއްސަކޮށް އެ ކޯޓެއްގެ އިސް ފަނޑިޔާރު އެބަ ވަރަށް ބައިވަރު އިދާރީ ޒިންމާތަކެއް އަދާ ކުރައްވަން ޖެހޭ. އަދި އެ އިދާރީ ޒިންމާތަކުގެ ތެރޭގަ މައްސަލަ ކޯޓަށް ހުށައެޅޭ މައްސަލަތައް އެހެން ފަނޑިޔާރުން މެދުގަ ބެހުމާ، ނުވަތަ އަދި މި ރެޖިސްޓްރާ މި ކުރައްވާ ކޯޓަށް މައްސަލަ ބަލައިގަތުމުގެ ފަންކްޝަން ވެސް އެބަ ހިމެނިވަޑައިގަންނަވާ. އެހެންކަމުން މިހާރު މި ގެނެވުނު ބަދަލާ ގުޅިގެން އަޅުގަނޑުމެން މި އޮންނަނީ، މި ވަނީ ޖުޑިޝަލް ފަންކްޝަން ވަރަށް ބޮޑަށް އިދާރީ ކަންތައްތަކުން ވަކިކޮށްލާފަ. ކުރީގަ މި އޮތް ވަރަށް ބޮޑު އެއް ޝަކުވާ އެއީ، ކޯޓަށް ހުށައެޅޭ މައްސަލަ ދާ ގާޒީއެއް ނިންމަނީ ކޯޓެއްގެ އިސް ފަނޑިޔާރެއް. އަޅުގަނޑުމެން މިހާރު މި ނިޒާމުން މި މަސައްކަތް ކުރަނީ ވަކި ތަރުތީބަކުން ކޯޓަށް ހުށައެޅޭ ހުރިހާ މައްސަލައެއް ބަހާލަން. އެހެންކަމުން ވަކި މައްސަލައެއް ވަކި ފަނޑިޔާރަކަށް ދިނުން އެ ސަގާފަތް މިހާރު ވަރަށް ބޮޑަށް މި ބަދަލުވެގެން މި ދިޔައީ. އެއާ އެއްކޮށް އަޅުން ފާހަގަކޮށްލަން ބޭނުން މި އެޑްމިނިސްޓްރޭޓިވް ފަންކްޝަން ބަދަލުވެގެން އައިމަ ފަނޑިޔާރުންނަށް ވަރަށް ބޮޑު ލުއިތަކެއް ލިބޭނެ މައްސަލަތައް އަވަހަށް ނިންމުމަށް. އެއީ މިހާރު އެބޭފުޅުންނަކީ މައްސަލަތައް ބެލުމަށް ޝަރުއީ ފަންކްޝަނަށް ތަހުސީސްވެ ވަޑައިން ތިއްބަވާ ބޭފުޅުން. އެހެންކަމުން ކޯޓުގެ އިދާރީ ކަންތައްތަކާގެން އުޅުއްވާ ވަގުތު އެކަމަށް ހުސްކުރައްވަން ޖެހިވަޑައެއް ނުގަންނަވާނެ. އެ ދެ ކަންތައް އަޅުގަނޑު ހަމަ އެންމެ ބޮޑު ދެ ޗޭންޖެއް ގޮތަށް އަޅުގަނޑުމެން މި ފާހަގަކޮށްލަން ބޭނުމީ. ދެން އިތުރު ޗޭންޖަކަށް އަޅުގަނޑުމެން ގެނައި އެއް ޗޭންޖެއް އިދާރީ ހިންގުން ފަސޭހަކުރުމުގެ ގޮތުން މިހާރު ކޯޓްތައް ބެހިފަ މި އޮންނަ ޖުޑިޝަލް ދާއިރާތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ހުންނާނެ ކުދި އެޑްމިނިސްޓްރޭޓިވް ކްލަސްޓަރސް ހަދާފަ. ކޮންމެ ކްލަސްޓަރއަކަށް އަޅުގަނޑުމެން މި ލަނީ، މިހާރު މި ލަނީ އެޑްމިނިސްޓްރޭޓަރއެއް. އެހެންކަމުން ކޮންމެ ތިން ކޯޓެއް ނުވަތަ ހަތަރު ކޯޓެއް މި ހިމެނޭ ކްލަސްޓަރއެއްގެ ތެރެއިން މި އެޑްމިނިސްޓްރޭޓިވް މަސައްކަތްތައް ކުރިއަށް ދާނީ އެ ތިން ކޯޓެއް ނުވަތަ ހަތަރު ކޯޓެއް ގުޅުވާލައިގެން. ކުރީގަ ނަމަ މި ޖުޑިޝަލް ދާއިރާއެއްގަ މި ހުންނަނީ އެންމެ ކޯޓެއް އިސް ކޯޓަކަށް. ދެން އެ ކޯޓުން ހުރިހާ މުހިއްމު ޑިސިޝަންސްތައް މި ނަގަން ޖެހޭނީ އަދި ކުރަމުން ދިޔައީ ވެސް. އަޅުގަނޑުމެން މިހާރު އެ ފަންކްޝަން ވެސް މި ޑީސެންޓްރަލައިޒް ކޮށްލީ ކޮންމެ ޖުޑިޝަލް ދާއިރާއެއްގެ ތެރޭގަ އިތުރު ކްލަސްޓަރތަކެއް ހެދި ކޮންމެ ކްލަސްޓަރއަކީ އެޑްމިނިސްޓްރޭޓިވްލީ އިސް ރަށެއް ހުރެގެން އެ މަސައްކަތްތައް އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދެވޭނެ ކްލަސްޓަރއެއް ގޮތަށް. އަޅުމެންނަށް ހިސާންގެ ވާހަކައިގަ ފުރަތަމަ ފާހަގަކުރައްވައިފި ޖޭއެސްސީއަށް ގެނައި ބަދަލުތަކާ އެކުގަ މައްސަލަ ހުށައެޅުމުގެ މި ކަންކަމަށް ވެސް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަވާކަން. އެގޮތުން ހަމަ މައްސަލަ ހުށައަޅާ ރޭޓް ވެސް އިތުރުވެފަވާކަން. އެންމެ ބޮޑަށް ބޭނުންވާނެ މި އެންމެ ގިނައިން ހުށައެޅޭ މައްސަލަތަކަކީ ކޮބާކަމާ މި މައްސަލަތަކުގެ ބާވަތްތައް ދެނެގަތުމަށް. ކޮބާތޯ މިގޮތުން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަންތައްތަކަކީ މައްސަލަތައް ހުށައެޅިފަވާއިރުގަ ކޮންކަހަލަ މައްސަލަތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ މި ހުށައެޅެނީ؟ އާދެ، އަޅުގަނޑުމެން މި މަސައްކަތް ފަށައިގެން އިރު އެންމެ ފުރަތަމަ އަޅުން ކުރިން ދެންނެވިހެން، 2017 ވަނަ އަހަރު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން މުޅިއެކު ބަލާފަ އޮތީ ނުވަ މައްސަލަ، 2018 ވަނަ އަހަރު ބަލާފަ އޮތީ އަށް މައްސަލަ، އެއާ ހިލާފަށް 2019 ވަނަ އަހަރު ކޮމިޝަނަށް ހުށައެޅުނު 285 މައްސަލަ އަދި 2020 ވަނަ އަހަރު މިހާތަނަށް އަޅުމެންނަށް 160 މައްސަލައެއް ހުށައެޅިފަ އެބަ. އަޅުން ފާހަގަކޮށްލަން އަޅުމެން މި މަސައްކަތް ފަށައިގެން އިރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ދެ ކެޓަގަރީއެއްގެ މައްސަލައެއް. އެއީ ކަރަޕްޝަންގެ މައްސަލަތަކާ ޖިންސީ ފުރައްސާރަ ކުރުމުގެ މައްސަލަތަކުގެ ތުހުމަތުތައް ނުވަތަ ޝަކުވާތައް އަޅުގަނޑުމެންނަށް ލިބެމުން ދިޔަކަން. އެގޮތުން އަޅުގަނޑުމެންނަށް އޭރު ތަހުގީގު ކުރެވުނު ބައެއް މައްސަލަތަކުގެ ތެރޭގަ ހިމެނޭ ދެން އަޅުން ވަކި ބޭފުޅެއްގެ ނަމެއް ނުއެއް ދަންނަވާނެ ކަމަށް ފާހަގަކޮށްލާނަން. ކޯޓުގެ މުވައްޒަފުންނަށް ތަކުރާރުކޮށް ޖިންސީ ފުރައްސާރަކޮށް، ޖިންސީ ގޯނާ ކުރުމުގެ މައްސަލަތައް ހިމެނޭކަން އަދި ފައިސާ ނެގުމާ، ހަސްމުންނާ ބައްދަލު ކުރުމާ، ނުފޫޒު ބޭނުންކޮށްގެން މައްސަލަތައް ނިންމުމާ، މިކަންތައްތަކުގެ އިތުރުން އަޅުގަނޑުމެންނަށް ވަރަށް ސީރިއަސް ޒާތުގެ ޝަކުވާ އެބަހުރި. މިސާލަކަށް، އިސްތިއުނާފް މަރުހަލާގަ މިހާރު މި އޮންނަ ގޮތަކީ، އެ މައްސަލައެއް ނިމުނު ކޯޓަކަށް މި އިސްތިއުނާފް ފޯމް ހުށައަޅަނީ ހައިކޯޓަށް ފޮނުވުމަށްޓަކާ. އެގޮތަށް ހައިކޯޓަށް އިސްތިއުނާފް ކުރުމަށް މައްސަލައެއް ހުށައެޅީމާ އެބަހުރޭ، މައްސަލައިގަ އޮންނަ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓު އެ ގާޒީ ބަދަލު ކުރައްވާފަ، ހައިކޯޓަށް މައްސަލަ ފޮނުވާފަ. މި މިންވަރަށް ނުފޫޒާ ކަރަޕްޝަންގެ އަމަލުތައް ޝަރުއީ ދާއިރާގަ އަށަގެންފަ ހުރިކަން. އަޅުގަނޑު މިހެން ދަންނަވާއިރުވެސް އަޅުން ފާހަގަކޮށްލަން ހަގީގަތުގަ މި އަޅުގަނޑުމެން މި މައްސަލަތައް ތަހުގީގުކޮށް، އަޅުގަނޑުމެން މައްސަލަތައް ބަލަން ފެށީމާ، ވަރަށް ގިނަ ފަނޑިޔާރުން އެކަން ބަލައިގެންކަން. ޖުޑިޝަރީ ތެރެއަކީ މުޅިން ތަޣައްޔަރުވެފަ އޮތް ތަނެއް ނޫން. ޖުޑިޝަރީއަކީ ހަގީގަތުގަ ވަރަށް ގިނަ ތެދުވެރި ފަނޑިޔާރުންތަކެއް ތިއްބެވި ތަނެއް. އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔައީ ކަރަޕްޓް ވެފަ ތިބި ނުފޫޒުގެ ތެރޭގަ މަސައްކަތް ކުރަމުން ދިޔަ ފަނޑިޔާރުން ތަކެއް މަދު އަދަދަކަށް ޖުޑިޝަރީ ތެރޭގަ ތިބިތަން. އަދި މި ފަދަ ފަނޑިޔާރުންނާ މެދު ހުށައެޅުނު އެއްވެސް ޝަކުވާއެއް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ވެސް އަދި އޭރުގެ ސުޕްރީމް ކޯޓުން ވެސް ބަލާފަ ނެތީމަ، ފިޔަވަޅު އަޅާފަ ނެތީމާ، އެބޭފުޅުންނަށް ވަރަށް ބޮޑު ބާރެއް ލިބިގެން ދިޔައީ، އިމްޕިއުނިޓީއާ އެއްކޮން ޖުޑިޝަރީ ތެރޭގަ އެބޭފުޅުން ބޭނުންހާ ގޮތަކަށް އަމަލު ކުރަމުން އައުމުގެ. އެ ސަބަބަށްޓަކާ މުޅި ޖުޑިޝަރީގެ ނަންވެސް ހަރާބްވެގެން ދިޔައީ، އަދި ރަނގަޅަށް އަމާނަތްތެރިކަމާ ތެދުވެރިކަމާ އެއްކޮށް މަސައްކަތް ކުރައްވަމުން އައި ފަނޑިޔާރުންގެ ނަންވެސް ހުތުރުވެގެން ދިޔައީ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެން މި ކޮމިޝަނަށް ހުށައެޅޭ މައްސަލަތައް ބަލާނެކަމުގެ ޔަގީންކަން ޖުޑިޝަރީއަށް ލިބިފަ އޮތީމަ، ލިބޭ ހިތްހަމަޖެހުމަކީ ފަނޑިޔާރުންނަށް އެބޭފުޅުންނާ މެދު މި އިނގިލި ދިއްކުރާ އިނގިލި ދިއްކުރުންތައް ހުއްޓުމަކަށް ކޮންމެސް ހިސާބަކުން އަންނާނެކަން. އެބޭފުޅުންނަށް ޖުމްލަ ގޮތެއްގެ ބައެއް ބޭފުޅުންގެ މި އަމަލުތަކާ ހެދި މުޅި ޝަރުއީ ދާއިރާއަށް ލިބިފަ މިއޮންނަ ހުތުރު ނަން ރަނގަޅު ކުރަން އެ ފުރުސަތެއް ލިބޭކަން. އެހެންކަމުން މި ގޮތަށް އަޅުގަނޑުމެން މަސައްކަތްތައް ބައްޓަންކޮށް މައްސަލަތައް ބަލަން ފެށީމަ، އެކަން ޖުޑިޝަރީގެ ތެރެއިން ވެސް ފަނޑިޔާރުން ވެސް އަދި ހަމަ ރައްޔިތުން ވެސް އެބަ ބަލައިގަނޭ. ދެން އަޅުމެންނަށް މި ކޯވިޑް 19ގެ ހާލަތަށް ބަލާއިރު އަޅުމެންނަށް މި ފެނިގެން މިދަނީ މަސައްކަތުގެ މާހައުލު ހަމަގައިމުވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަވާތަން. އެގޮތުން ޓެކްނޮލޮޖީގެ ދާއިރާއިން އަޅުމެންނަށް މިވަނީ ކަނެކްޝަނެއް ނުވަތަ ކަނެކްޓިވިޓީއެއް ގެންނަން ޖެހިފަ. މި މަސައްކަތަކީ ތިބޭފުޅުން ހަމަ ޖުޑިޝަލް ދާއިރާ ނުވަތަ އަދުލު އިންސާފްގެ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ ގެންގުޅުއްވާ ޕްލޭންގެ ތެރޭގަ ވެސް ކޯވިޑް 19 ކުރީގަ ވެސް ގެންގުޅުއްވި ޕްލޭނެއް. ނުވަތަ ބައެއް ޚިދްމަތްތައް އޮންލައިން ކޮށްދިނުމުގެ މަސައްކަތް ފެށުން. އެހެންނަމަވެސް މިކަމުގެ ތެރޭގަ ވެސް މިކަމުގެ ސަބަބުން ވެސް އެއްބައި ގޮންޖެހުންތައް އެބަހުރި، ކުރީގަ ހުރި ނިޒާމުގެ ސަބަބުން ވެސް އަދި އަލަށް މި ފެށި މަސައްކަތްތަކާ އެކުގަ ވެސް. މި މަސައްކަތުގެ ސަބަބުން ކޮބާތޯ އޮންލައިންކޮށް މި ޚިދްމަތްތައް ދޭން ފެށުމާ ބައެއް ޚިދްމަތްތަކަށް މިގެނައި ބަދަލުތަކާއެކު ކުރިމަތިވެފައިވާ ގޮންޖެހުންތަކަކީ. އަދި މި މަސައްކަތްތައް ކުރިއަށް އޮތްތަނުގަ ވެސް ހާލަތް ރަނގަޅުވުމަށް ފަހުގަ ވެސް މިހާރު މި އޮތް ގޮތަށް ކުރިއަށް ގެންދިއުމަށް ވިސްނާފަވޭތޯ؟ އާދެ، ކޯޓްތައް ޑިޖިޓަލައިޒް ކުރުމުގެ ޕްރޮގްރާމް އަޅުގަނޑުމެން ފަށާފަ މިވަނީ ކޯވިޑް 19ގެ މި ސިޓުއޭޝަން އައުމުގެ ކުރިން. އަޅުގަނޑުމެން މިދިޔަ އަހަރު ފަހުކޮޅު ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނުން ހަގީގަތުގަ މި މަސައްކަތް އޮތީ ފަށާފަ. އެގޮތުން މި ކޯވިޑް ސިޓުއޭޝަންއާ ހަމަޔަށް މި އައި އިރު، ދިވެހިރާއްޖޭގެ 251 ކޯޓް ރޫމް، އެއީ 194 ކޯޓެއްގަ، 251 ކޯޓް ރޫމް ހުންނަ އިރު، އެތަނުން 26 ކޯޓް ރޫމަށް ބޭނުންވާ ތަކެތި ހަމަކުރެވި މިވަނީ ރަށްރަށަށް ފޮނުވިފަ. އޭގެ މާނަޔަކީ 101 ކޯޓެއްގަ ހުރި 126 ކޯޓް ރޫމަށް އަޅުގަނޑުމެން ޑިޖިޓަލައިޒް ކުރަން ބޭނުންވާ ހުރިހާ އިކުއިޕްމަންޓްސް ހަމަކޮށް އަޅުގަނޑުމެން އެ ރަށްރަށަށް ފޮނުވާ ނިމިފަ ހުއްޓާ އަޅުގަނޑުމެންނަށް މި ކޮވިޑް ސިޓުއޭޝަން އާ ކުރިމަތިލާން ޖެހުނީ. ދެން ކޮވިޑް ސިޓުއޭޝަން އައުމާ ގުޅިގެން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް ވީ އަދުލު އިންސާފް ގާއިމް ކުރުން، ކޯޓުތަކުގެ މަސައްކަތް ހުއްޓުމަކަށް އައިސްގެން ނުވާނެކަން. އެހެންކަމުން އޭރު އެންމެ ފުރަތަމަ ލޮކްޑައުންގެ ކުރިން ބަންދުވެގެން ދިޔައިރު ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރިން ކޯޓުތަކުގެ މަސައްކަތްތައް ކޮންމެސް މިންވަރަކަށް ހިދުމަތްތައް ކުރިއަށް ގެންދެވޭތޯ. ދެން މި ފަހުން އިތުރަށް އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތްތައް ތެރޭގަ ވެބް ކޮންފަރެންސް ތްރޫކޮށް ޝަރީއަތްތައް ބޭއްވެން މިހާރު މިވަނީ ފަށާފަ. އަދި އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާ އެއްކޮށް ފާހަގަ ކުރަން ސުޕްރީމް ކޯޓުގެ އިނިޝިއޭޓިވްއަކަށް އެބޭފުޅުން މިހާރު ސުޕްރީމް ކޯޓުގެ އަޑުއެހުންތައް މިވަނީ ލައިވް ސްޓްރީމް ކުރަން ފަށާފަ. ސުޕްރީމް ކޯޓުގެ އަޑުއެހުންތައް ލައިވް ސްޓްރީމް ކުރަން ފެށުމާ ގުޅިގެން ބައެއް އެހެން ކޯޓްތަކުން ވެސް މިހާރު ލައިވް ސްޓްރީމް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާ ކަން ވެސް ހަމަ ފާހަގަ ކުރަން. އަޅުގަނޑުމެން އަބަދުވެސް ޖުޑިޝަލް ރިފޯމްގެ ތެރެއިން ވަރަށް ބޮޑަށް އިސްކަން ދޭ އެއް ކަންތައް އެއީ އޯޕަން ކޯޓް ރޫމްސް ހުރުން. ހުޅުވާލެވިގެން ޝަރީއަތްތައް ބޭއްވުން އެއީ އަޅުގަނޑުމެން ބޭއްވޭ ކަން ކަށަވަރު ކުރުން އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތެއް ގޮތަށް އަޅުގަނޑުމެން ދެކެން. ގާނޫނުއަސާސީ ލާޒިމް ކުރޭ ވަކި ޒާތެއްގެ މައްސަލަތައް ނޫން އެހެން ހުރިހާ މައްސަލަތަކެއް އެއީ ހުޅުވާލެވިފަ އޮތް ޝަރީއަތެއްގަ ހިންގޭ ޝަރީއަތްތަކަކަށް ވާން. އެގޮތުން މިގޮތަށް ލައިވް ސްޓްރީމް ކުރެވިގެން ދިޔައިމަ ހަގީގަތުގެ އޭގެ އެންމެ ފުޅާ މާނައިގަ އެ ހުޅުވާލެވިގެން އޮތް ޝަރީއަތެއް ބޭއްވުނީ. ކުރީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ސުޕްރީމް ކޯޓަށް މައްސަލައެއް އަޑުއަހަން ދާއިރު ގަޑިއެއްގެ ކުރިން ނަން ނޯޓް ކުރަން ޖެހޭނެ. އަދި އެތަނަށް ގޮއްސަ އެތާ ތެރޭގަ އެ ނަން ނޯޓް ކުރުމަށްފަހު މީހާ ބަންދުވެގެން ހުންނަން ޖެހޭނެ ޝަރީއަތް ފެށޭ ގަޑި ޖެހެންދެން. ޝަރީއަތް ފެށެން ކާރިވީމާ ފޯނު އަތުލާނެ، ވޮލަޓް އަތުލާނެ، ދަބަސް އަތުލާނެ، ގެންގޮސް ވެއިޓިން ރޫމަކަށް ލާނެ. ގޮސް އަދި އެ ރޫމްގަ މަޑުކުރަން ޖެހިދާނެ ބައިގަޑިއިރު ވެސް ދޮޅުގަޑިއިރު ވެސް. އެއަށްފަހު މި ޝަރީއަތަށް ވަދެވެނީ، ޝަރީއަތެއް އަޑުއަހާލަން. އަދި އެ ޝަރީއަތަށް އަޑުއަހާލަން ވަނުމަށްފަހު އެތަނުން ނުއެއް ނުކުމެވޭނެ. ފަނޑިޔާރުން ރިސެސްއެއް ނެންގެވިޔަސް، ބްރޭކެއް ނެންގެވިޔަސް، ޝަރީއަތް މެދުކަނޑާލިޔަސް، އެތަނުން ނުކުމެވޭނެ ގޮތެއް ވެސް ނޯންނާނެ. އެ ގޮއްސަ ދެގަޑިއިރު ތިންގަޑިއިރު ހޭދަކުރަން ޖެހޭނެ ޝަރީއަތެއް އަޑުއަހަން ދާ މީހަކަށް. ގާނޫނުއަސާސީއިން މި ކަށަވަރު ކޮށްދީފަ އޮންނަ ހުޅުވާލެވިގެން ބޭއްވޭ ޝަރީއަތެއް ހިނގަން ޖެހޭނީ އެ އުސޫލަކުން ނޫން. އަޅުގަނޑުމެން އަދިވެސް އެބަ ހުރި ހުޅުވާލެވިގެން ހިނގޭ ޝަރީއަތެއް ގެ މަފްހޫމް އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ކުރަންޖެހޭނެ ބައިވަރު ކަންތައްތައް. ނަމަވެސް ސުޕްރީމް ކޯޓްގެ މި އިނިޝިއޭޓިވްއަކީ ހަމަ ވަރަށް ފުރިހަމަ އިނިޝިއޭޓިވްއެއް. އަދި ޝަރުއީ ދާއިރާ އިސްލާހު ކުރަން އެޅުނު ވަރަށް މުހިއްމު ފިޔަވަޅެއް. ބަންދު ކުރެވިގެން ކުރެވޭ ޝަރީއަތެއްގަ ނުފޫޒު ފޯރުވުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އިތުރުވެގެން ދޭ ހުޅުވާލެވިގެން ބޭއްވޭ ޝަރީއަތެއްކަން. އަދި ހުޅުވާލެވިގެން ބޭއްވޭ ޝަރީއަތެއްގަ ރައްޔިތުންގެ އިތުބާރު އެބަ އެ ކޯޓަކާ އެ ޝަރީއަތަކާ މެދު އިތުރުވެގެން ދޭ. އެހެންކަމުން އަޅުގަނޑު އެކަން ފާހަގަކޮށްލަން. ޑިޖިޓަލައިޒޭޝަން ޕްރޮގްރާމްގެ ތެރެއިން މިދެންނެވިހެން އަޅުގަނޑުމެން އަދި އިތުރު ކޯޓްތަކެއް އެބަހުރި މިއަހަރު ނިމެންވާއިރަށް އަޅުގަނޑުމެން އެ ޕްރޮގްރާމް ނިންމާލާނެ. ޖަޒީރާވަންތަ ގައުމެއްގަ ޑިޖިޓަލައިޒް ކޮށް، ވެބް ކޮންފަރެންސް ތްރޫ ކޮށް، ޝަރީއަތްތައް ހިންގެން ފެށުމުން މެނުވީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަކަށް އިފެކްޓިވްކޮށް އަވަސް މިނެއްގަ ޝަރީއަތްތަކެއް ނުކުރެވޭނެ. އަޅުގަނޑު މިހެން ދަންނަވާއިރު ފާހަގަ ކުރަން ބޭނުން، ގާނޫނުގަ އެބަ ހުރޭ ބައެއްކަހަލަ ހާލަތްތައް އެއީ އަނެއް ވެބް ކޮންފަރެންސް ތްރޫކޮށް ނުބޭއްވޭނެ ޒާތުގެ ޝަރީއަތްތައް. އަދި ގާނޫނުގަ އެބަ ހުރޭ ވެބް ކޮންފަރެންސް ތްރޫކޮށް ބާއްވަން އެ މައްސަލައިގަ ހިމެނޭ ހަސްމުންގެ ހުއްދަ ހޯދަން ޖެހޭ ޒާތުގެ މައްސަލަތައް ވެސް. މިކަންތައްތަކަށް ސަމާލުވެ އެކަމަކު ވެސް ވެބް ކޮންފަރެންސް ތްރޫކޮށް ބޭއްވޭނެ މައްސަލަތަކުގަ އެގޮތަށް ކުރިއަށް ގެންދިޔައިމަ އިތުރު ހަލުވިކަމެއް މައްސަލަތަކަށް ހަމަ ނިންމުމުގަ އަންނާނެކަން އަޅުގަނޑު ފާހަގަކުރަން. ހާއްސަ ގޮތެއްގަ މެޖިސްޓްރޭޓް ކޯޓްތަކުގަ މިހާރު މި ގާނޫނު ބައްޓަންކޮށް، މިހާރު އަޅުމެން މި އަމަލުކުރާ ގާނޫނު މިއޮތް ގޮތުން ވެސް މީހުން ދިރިއުޅޭ ރަށެއްގަ 500 މީހުންގެ އާބާދީއެއް ހަމަ ނުވާ ކަމަށް ވަނީ ނަމަ، އެ ރަށަކަށް ދާއިމީ މެޖިސްޓްރޭޓެއް ނުހުންނާނެ. އެހެން ރަށެއްގެ ދާއިމީ މެޖިސްޓްރޭޓަކާ އެ ކޯޓު މި ހުންނަނީ ހަވާލުކޮށްފަ. އެގޮތަށް ހުންނަ ހުރުމުގަ އެ މެޖިސްޓްރޭޓް ދަތުރު ކުރައްވާފަ އެ ރަށަކަށް ވަޑައި މި އެ ރަށެއްކަން ހުށައެޅިފަ ހުންނަ އެންމެ ކުދި ކުދި މައްސަލަތައް ވެސް، ކައިވެނި ރެޖިސްޓަރ ކުރަން ވިޔަސް، ވަރިއެއް ރެޖިސްޓަރ ކުރަން ވިޔަސް މި ހިންގަން ޖެހެނީ. މިހާރު މި ގޮތަށް ޑިޖިޓަލައިޒް ވެގެން ގޮސް ވެބް ކޮންފަރެންސް ތްރޫކޮށް މައްސަލަތައް ބޭއްވެން ފެށުނީމާ، މި ޒާތުގެ މައްސަލަތައް ނިންމުމަށް ވެސް އަދި އެ ރަށްރަށަށް ހުށައެޅޭ އެހެން މައްސަލަތައް، ރަށްރަށުގެ ކޯޓްތަކަށް ހުށައެޅޭ އެހެން މައްސަލަތައް ނިންމުމަށް ވެސް އިތުރު އަވަސްކަމެއް އަންނާނެކަން އަޅުން ފާހަގަކުރަން. އެއީ އަޅުގަނޑުމެން ޓެކްސް ޕޭޔަރސްގެ ލާރި ދައުލަތުގެ ބަޖެޓަށް އަންނަ ސޭވިންގްސްގެ އިތުރަށް. ދެން އަޅުމެންނަށް މި މަސައްކަތްތަކުގެ ތެރޭގަ ދޮއްތޯ، ރައްޔިތުންގެ މަޖިލީސް ނުވަތަ ޤާނޫނު ހަދާ މަޖިލީހުން ވެސް މި ޤާނޫނުތައް ބިނާ ކުރުމުގަ އަދި ވަކިން ހާއްސަކޮށް ޖުޑިޝަރީ އިސްލާހު ކުރުމުގެ މަސައްކަތްތަކުގެ ދަށުން މިވަނީ މުހިންމު މަސައްކަތްތަކެއް ކުރައްވާފަ. ކޮބާތޯ މިގޮތުން އެކުލަވާލާފަ ބިލްތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތުތަކަކީ މި ކަންކަމުގެ ކިހާވަރެއްގެ ބިލްތަކުގެ ކިހާވަރެއްގެ މަސައްކަތްތަކެއްތޯ މިވަގުތު ކުރެވެނީ؟ އާދެ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން ގާނޫނަށް ގެނެވުނު އިސްލާހު އެއީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ގާނޫނެއް. ޖުޑިޝަލް ރިފޯމް އެޖެންޑާގެ ދަށުން ފާސްކުރެވުނު އެންމެ ފުރަތަމަ އެއް ގާނޫނެއް. އޭގެ ފަހުން ވެބް ކޮންފަރެންސް ތްރޫކޮށް ނުވަތަ ޑިޖިޓަލައިޒް މި ވެގެން މި އަންނަ މަރުހަލާގަ ޝަރީއަތްތައް ވެބް ކޮންފަރެންސް ތްރޫކޮށް ކުރިއަށް ގެންދިއުމަށް ޓަކާ ވެސް ގާނޫނީ ގޮތުން ގެންނަން ޖެހުނު ބަދަލުތައް ޕީނަލް ކޯޑަށް، ޖިނާއީ އިޖުރާއަތު ގާނޫނަށް ގެނެސް، އެ މަސައްކަތް ނިމިފައިކަން ފާހަގަކޮށްލަން. އަދި މިހާރު ވެސް ޖިނާއީ އިޖުރާއަތަށް ހުށައެޅުނު އިތުރު އިސްލާހުތަކެއްގެ މަސައްކަތް ވެސް އެބަ ރައްޔިތުންގެ މަޖިލީހުން ކުރިއަށް ގެންދަވާ. ދެން ޖުޑިޝަލް ރިފޯމްގެ މަސައްކަތަކީ ހަގީގަތުގަ ވަރަށް ދަތި އުނދަގޫ މަސައްކަތެއް. އަޅުގަނޑުމެން މި ދައްކަނީ އެތައް އަހަރުތަކެއް ވަންދެން ދިވެހިރާއްޖޭގަ ވަރަށް ނުފޫޒު ގަދަ ބައެއް ހިސޯރުކޮށްފަ އޮތް ދާއިރާއެއްގެ ވާހަކަ. 2008 ވަނަ އަހަރުގެ ކުރިއަށް ބަލާލާ ނަމަ، ފަނޑިޔާރުންނަކީ އޭރެއްގަ ހުންނަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޑިސްކްރެޝަންގަ ނުވަތަ އިހްތިޔާރުގަ ވަޒީފާ ދީ އައްޔަނުކޮށް، ވަޒީފާއިން ވަކިކުރާ ބައެއް. އޭރު ތިއްބެވި ބޭފުޅުންނަކީ، ހުރިހާ ބޭފުޅުންނެކޭ ނޫން، ނަމަވެސް އޭރު އެ އޮތް ޝަރުއީ ނިޒާމުގަ ތިއްބެވި ބައެއް ބޭފުޅުންނަކީ ސިޔާސީ އެކި ފަރާތްތަކާ ވެސް ވަރަށް ބޮޑަށް ގުޅުން ބަދަހިވެ، ސިޔާސީ ނުފޫޒުތަކެއްގެ ތެރެއިން ވަޒީފާއަށް ވަޑައިގަންނަވާފަ ތިއްބެވި ބޭފުޅުން. އަދި އެއަށް ފަހު މި ފާއިތުވި ދިޔަ 10 އަހަރު ދުވަހު އަޅުގަނޑުމެންނަށް، ގާތްގަނޑަކަށް 10 އަހަރު ދުވަހު އަޅުގަނޑުމެންނަށް ފެނުން ޝަރުއީ ނިޒާމު ސިޔާސީ މަސްރަހުގެ ތެރެއިން ކޯޓުތައް ހަލަބޮލި ވެގެން ދާ ދިޔުން. މިކަންތައްތަކަށް ހައްލެއް ހޯދަން އަޅުގަނޑުމެން މި ކުރަން ފެށި މަސައްކަތަކީ ހަގީގަތުގަ ވެސް އުނދަގޫ މަސައްކަތެއް، ވަރަށް ބޮޑު ރެސިސްޓެންސެއް ވެސް އަޅުގަނޑުމެންނަށް އަންނަ މަސައްކަތެއް. އަޅުގަނޑުމެން ފަނޑިޔާރެއްގެ މައްސަލަ ބަލާ އިރު، އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ އެ ފަނޑިޔާރަކީ ކޮންމެ އިންސްޓެންސެއްގަ ހަމައެކަނި އޭނާ ނޫންކަން. ބައެއް ފަހަރު އަޑީގަ ނުވަތަ ފަހަތުގަ ހުރޭ އެ ކަމަކާ ގުޅިފަ ހުންނަ އެތައް ކަންތައްތަކެއް. އަޅުގަނޑުމެންނަށް މައްސަލައެއް ބަލާ، އެ މައްސަލައެއް ސާބިތުވާ ކަމަށް މި ނިންމެނީ، އެ މައްސަލައިގަ ހުށައެޅި އަޅުގަނޑުމެންނަށް ލިބިފަ ހުންނަ ހެއްކާ މައުލޫމާތުތަކުގެ އަލީގަ. ނަމަވެސް، ޝަރުއީ ދާއިރާގެ އުޅުއްވާ ބައެއް ފަނޑިޔާރުންނާ މެދު ކުރެވޭ ތުހުމަތުތަކުގެ ތެރޭގަ ގޭންގުތަކާ އޮންނަ ގުޅުމާ އަދި ސިޔާސީ ފަރާތްތަކާ މެދު އޮންނަ ގުޅުމުގެ ތުހުމަތުތައް އެބަ އޮވޭ. އަދި އެ ތުހުމަތުތަކުގެ މައްޗަށް އަޅުގަނޑުމެންނަށް މައްސަލަތައް ބެލުމަށް މި ލިބޭ ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑުމެންނަށް އެކި އެކި އުނދަގޫތައް ދަތިތައް ކުރިމަތި ކުރުވާ ފަރާތްތަކެއް ވެސް ތިބޭކަން. ނަމަވެސް އަޅުގަނޑުމެންގެ އަމާޒަކީ އަޅުގަނޑުމެންނަށް ދައްކާ ބިރެއް ނުވަތަ ކިޔާ އެއްޗަކަށް ބެލުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް މަތިކޮށްފަ މިއޮތް ގާނޫނީ ޒިންމާ އަޅުގަނޑުމެންނަށް އަދާކުރެވޭ އެންމެ ރަނގަޅަށް އަދާކުރުން. އަޅުގަނޑު ރައްޔިތުންނަށް ވެސް އަދި ޝަރުއީ ދާއިރާގެ އެންމެހާ ބޭފުޅުންނަށް ވެސް މި ފުރުސަތުގަ އަރުވަން ބޭނުންވާ ޔަގީންކަމަކީ، ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް މަތިކޮށްފަ އޮތް މި ޒިންމާ އަޅުގަނޑުމެން އިހުލާސްތެރިކަމާ އެއްކޮށް އަދާ ކުރާނެ ކަމުގެ ޔަގީންކަން. ދެން އަޅުމެންނަށް ދެއްތޯ މި ޝަރުއީ ދާއިރާ ކުރިއެރުމަށްޓަކާ ހަމަގައިމުވެސް މި ދާއިރާގެ ތަޖުރިބާކާރުން އަދި މިހާރު ލިބިފާ ތަމްރީންތަކަށްވުރެ އިތުރު ތަމްރީންތަކެއް ލިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ތިބޭފުޅުންނާ އެކުގަ އަދި ހަމައެއާއެކު އަދި ވަކިން ހާއްސަކޮށް އިންޑިއާ އެކުގަ މިހާރު މިވަނީ މުހިއްމު އެއްބަސްވުމެއްގަ 2019 ވަނަ އަހަރުގެ ތެރޭގަ ސޮއިކޮށްފަ. އެގޮތުން އިންޑިއާގެ ޖުޑީޝަލް އެކަޑަމީއާއެކުގަ 200 ފަރާތެއް ތަމްރީން ކުރުމަށްޓަކާ މިވަނީ އެއްބަސްވެފަ. މިފަދަ ޕްރޮގްރާމްތަކުން ކޮންކަހަލަ ހެޔޮ އެދެވޭ ބަދަލުތަކެއް އަންނާނެ ކަމަށްތޯ ދެކިލައްވަނީ؟ އާދެ، ޖުޑިޝަލް ދާއިރާއަކީ، ޖުޑިޝަރީއަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވާ ގޮތުގަ މައްސަލަތަކެއް ހުރި ދާއިރާއެއް ގޮތަށް އާއްމުކޮށް މި ސިފަވަނީ. ނަމަވެސް އެހެން އެންގަލަކުން ބަލާނަމަ ވަރަށް ބޮޑަށް އިހުމާލު ވެސް ވެފަ އޮތް ދާއިރާއެއް މި ދާއިރާއަކީ. އެގޮތުން އަޅުން ފާހަގަކޮށްލަން ބޭނުން ހަގީގަތުގަ ޖުޑިޝަރީ ތެރޭގަ ރަނގަޅު ޓްރެއިނިން ޕްރޮގްރާމްތަކެއް މާ ބައިވަރު ހިނގިފަ ނެތްކަން. އެންމެ ފުރިހަމަ ގޮތެއްގަ މިހާތަނަށް ޖުޑިޝަރީގެ ތެރޭގަ ހިނގިފަ އޮތް ޓްރެއިނިން ޕްރޮގްރާމަކީ ޖިނާއީ އިޖުރާއަތު ގާނޫނަށް ދެވުނު ހިނގުނު ޓްރެއިނިން ޕްރޮގްރާމާ ޕީނަލް ކޯޑަށް ހިނގުނު ޓްރެއިނިން ޕްރޮގްރާމް. މި ދެ ގާނޫނުގެ އިތުރުން މާ ގިނަ ފުރުސަތުތަކެއް ފަނޑިޔާރުންނަށް ތަމްރީން ދިނުމުގަ ނުވަތަ ރިފްރެޝަރ ކޯސަސް ގޮތުގަ ވެސް ހަގީގަތުގަ އަޅުގަނޑުމެންނަކަށް ނެތް ހިނގިފައެއް، އެފަދަ ފުރުސަތުތަކެއް ވެސް ނެތް ފޯރުކޮށްދެވިފައެއް. އަޅުގަނޑުމެންގެ މަސައްކަތަކީ ހަމައެކަނި ފަނޑިޔާރުންނާ ގުޅޭ ގޮތުން ހުށައެޅޭ ޝަކުވާތައް ބެލުމެއް ނޫން. ޖުޑިޝަލް އެކަޑަމީ، މި ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ގެނުނު އިސްލާހު، ގާނޫނަށް ގެނުނު އިސްލާހުގެ ދަށުން މިހާރު މި އޮންނަނީ ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަންގެ ދަށުގަ. އަދި އަޅުގަނޑުމެންގެ މަސައްކަތުގެ އަމާޒަކީ އެތަނަކީ ފަންކްޝަނިން ތަނަކަށް ހެދުން. މިހާތަނަށް ޖުޑިޝަލް އެކަޑަމީ އޮތީ ސްކެލިޓަންއެއްހެން، އެއްވެސް ކަހަލަ ޕްރޮގްރާމްތަކެއް އެތާ ތެރޭގަ ރޭވިފައެއް ނުއެއް އޮވޭ. އެތަނުން ހިންގޭނެ، ދާއިމީކޮށް ހިންގޭނެ މޮޑިއުލްތަކެއް، ކަރިކިއުލަމްތަކެއް ޑިވެލޮޕް ކުރެވިފައެއް ނުހުރޭ ޖުޑިޝަލް ޓްރެއިނިންނަށް. އަޅުގަނޑުމެން އެހެންވީމާ އެންމެ ފުރަތަމަ ކަމެއް ގޮތަށް އޭރު ވިސްނީ ރާއްޖޭން ބޭރުން މި ސަރަހައްދުން އަޅުގަނޑުމެންނަށް ލިބޭނެ ޓްރެއިނިން އޮޕޮޗުނިޓީސްތައް ހޯދަން، ދެނެގަތުމަށް ބަލަން. ދެން އެގޮތުން އަޅުގަނޑުމެންނަށް ކުރެވުނު މަޝްވަރާގެ ތެރެއިން އިންޑިއާ ސަރުކާރުން ދެއްވި މި 200 ޖަޖަސްގެ ޓްރެއިނިން އޮޕޮޗުނިޓީއެއް. އެ އޮޕޮޗުނިޓީގެ ދަށުން އަޅުގަނޑުމެންނަށް އޮތީ މިއަހަރު ޖުލައި މަހު ފުރަތަމަ ބެޗް އިންޑިއާގެ ހުންނަ ނެޝަނަލް ޖުޑިޝަލް އެކަޑަމީއަށް ފޮނުވަން. ނަމަވެސް މިފަހަރު މި ކޮވިޑްގެ މި ސިޓުއޭޝަންއާ ލޮކްޑައުންއާ މި އޮތް ހާލަތުގެ ތެރެއިން ރާއްޖޭން ބޭރަށް އެ ބޭފުޅުން ފޮނުވައިގެން ތަމްރީން ކުރުމުގެ ދޮރުތައް ބަންދުވެފަ އޮތީމަ އެ ޕްރޮގްރާމް މިހާރު މިވަނީ ފަސް ޖައްސާލާފަ. އަޅުން ފާހަގަކުރަން ނަމަވެސް މި އަޅުގަނޑުމެންނާ އެ ބޭފުޅުންނާ އެއްކޮށް ސޮއިކޮށްފަ އޮތް އެމްއޯޔޫގެ މުއްދަތު މިހާރު އެ ބޭފުޅުން މިވަނީ އިތުރު އެއް އަހަރަށް އިތުރުކޮށްދީފަ. އޭރުން އަޅުމެންނަށް މިހާރު މި އައި ޑިލޭ ކެޗްއަޕް ފަހުން ކުރެވޭނެ. އެގޮތުން އަޅުމެންނަށް މި ލިބުނު 200 ޖަޖަސްގެ ޓްރެއިނިން އޮޕޮޗުނިޓީގެ ތެރެއިން ރާއްޖޭން 200 ފަނޑިޔާރުން އެކި ބެޗަސްއަށް ބަހާލައިގެން އިންޑިއާގެ މި ހުންނަ ނެޝަނަލް ޖުޑިޝަލް އެކަޑަމީއަށް ވަޑައިގެން އެތަނުން އެބޭފުޅުންގެ އެ ޓްރެއިނިން ޕްރޮގްރާމްގެ ތެރެއިން ޓްރެއިން ކޮށްދޭނެ. އޭގެ އިތުރުން އަޅުން ފާހަގަކޮށްލަން އަޅުމެން މިހާރު މި ދަނީ، މިހާރު ކުރަމުން އަންނަ އިތުރު މަސައްކަތަކީ ޔޫއެންޑީޕީގެ އެސިސްޓެންސާ އެއްކޮށް ޖުޑިޝަލް އެކަޑަމީއަށް ކަރިކިއުލަމް ޑިވެލޮޕް ކުރުމުގެ ޕްރޮގްރާމެއް މި ކުރިއަށް ގެންދަނީ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ޖުޑިޝަލް އެކަޑަމީއަކީ ކަރިކިއުލަމްތަކެއް، ސެޓް ކަރިކިއުލަމްތަކެއް ހުރެ، ރާއްޖޭގަ އިންހައުސް ޓްރެއިނިންއާ ރިފްރެޝަރ ޕްރޮގްރާމްސް ފަނޑިޔާރުންނަށް، ގާޒީންނަށް ހިންގޭނެ ކަހަލަ ތަނަކަށް ހަދާ އެތަން ގާއިމްކޮށްފަ އޮތުން. އަދި ހަމަ އެއާ އެއްކޮށް އަޅުން ފާހަގަކޮށްލަން، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު މި 2008 ވަނަ އަހަރު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން އުފެދިގެން އައިސް 2020 ވަނަ އަހަރަށް އާއިރު، އެތަނުގަ އެންމެ ޓްރެއިނިން ޕްރޮގްރާމެއް ވެސް އެތަނުގެ ސްޓާފުންގެ ކެޕޭސިޓީ ބިލްޑިންއަށް ވެސް ހިނގިފަ ނެތްކަން. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ޓްރެއިނިން ޕްރޮގްރާމް މިއަހަރު މި ހިނގި. އަދި އިތުރު ޓްރެއިނިން ޕްރޮގްރާމްތަކަށް ވެސް އަޅުގަނޑުމެން މިހާރު މިދަނީ ޔޫއެންޑީޕީގެ އެސިސްޓެންސާ އެއްކޮށް ކެޕޭސިޓީ ބިލްޑިންއަށް ތައްޔާރު ކުރަމުން. އެހެންކަމުން ޝަރުއީ ދާއިރާ އިސްލާހުކޮށް ރިފޯމްގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން ހަމައެކަނި ވިސްނަން ވާނީ މައްސަލަ ހުރި ނުވަތަ ޝަކުވާތައް ކަން ހައްލެއް ހޯދާދޭކަށް ނޫން. ނުވަތަ އެ ޝަކުވާ ބަލާ ފަނޑިޔާރުންނާ މެދު ހަމައެކަނި ފިޔަވަޅު އެޅުމެއް ނޫން އެ އަމާޒަކަށް ވާންޖެހޭނީ. އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާންޖެހޭނީ ޝަރުއީ ދާއިރާގެ ކެޕޭސިޓީ ބިލްޑް ކުރަން. އެއީ ޓްރެއިނިން ޕްރޮގްރާމްސްތަކުގެ ތެރެއިން ޓްރެއިނިން ދީގެން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. އަޅުމެންގެ ހަމަ ޕްރޮގްރާމްގެ ވެސް ވަގުތު ވެސް ހަމަވަމުން ދާތީ ހަމަ ފަހު ފުރުސަތެއް އަރުވަން ބޭނުންވޭ. ޖޭއެސްސީންނާ އަދި ހަމައެއާއެކު ރައްޔިތުންގެ މަޖިލީހުގަ ވެސް ހަމަ ކުރައްވަމުން ގެންދަވާ އިތުރު މަސައްކަތްތަކުގެ ހަމަ ކޮންމެސް ވަރެއްގެ އައުޓްލައިނެއް އަޅުއްވާ ދެއްވުމަށް. އަދި ހަމަ ގައިމުވެސް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން މިވަގުތު އެބަ ކުރައްވަމުން ގެންދަވާ ފަނޑިޔާރުންގެ ކޯޑް އޮފް ކޮންޑަކްޓް ތައްޔާރު ކުރުމުގެ މަސައްކަތް ވެސް. އެހެންކަމުން މިކަންކަމުގެ ހަމަ ވަރަށް ކުރުކޮށް އަޅުމެންނަށް ޖަވާބު ދެއްވާ. އަދި ފަނޑިޔާރުންގެ ކޯޑް އޮފް ކޮންޑަކްޓެއް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ އެބަ އޮވޭ އިނގޭތޯ. އެއީ އޭރު މި ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ގާނޫނުގެ ދަށުން ކޮމިޝަންއަށް ހަދަން ލާޒިމްކޮށްފަ އޮތް ކޯޑް އޮފް ކޮންޑަކްޓް. އެ ހަމަ ފުދޭވަރަކަށް ތަފްސީލްކޮށް ހަދާފަ އޮތް ކޯޑް އޮފް ކޮންޑަކްޓެއް. އަޅުގަނޑުމެންނެއް އެ ކޯޑް އޮފް ކޮންޑަކްޓް ރިވައިޒް ކުރުމުގެ މަސައްކަތެއް ނުކުރަން. އަޅުމެން ގަބޫލު ކުރާ ގޮތުގަ އެ ކޯޑް އޮފް ކޮންޑަކްޓަކީ ހަމަ ގާނޫނުގެ ތެރެއިން ބާރު ލިބިގެން ހަދާފަ އޮތް ފުރިހަމަ އަޅުމެންނަށް އޭގެ މައްޗަށް އަމަލު ކުރެވޭނެ އަދި ކުރަމުން ދާ ކޯޑް އޮފް ކޮންޑަކްޓެއް. އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ ނިންމާލަމުން ދަންނަވަން ބޭނުމީ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ ނިޒާމް ރަނގަޅު ކުރުމުގެ މަސައްކަތްތަކެކޭ. އަޅުގަނޑުމެން އައިސް މިތަނުގަ މި ތިބީ ދާއިމަށް މުޅި އުމުރަށް ތިބޭކަށް ނޫން. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް އަޅުގަނޑުމެން ކުރާ މަސައްކަތަށް ޖަވާބުދާރީ ވާން ޖެހޭ ބައެއް އަދި ޒިންމާތަކެއް އުފުލަން ޖެހޭ ބައެއް. އެހެންކަމުން އަޅުގަނޑުމެންގެ މަސައްކަތް މި އަޅުމެން ބައްޓަންކޮށްފަ މި ހުރީ ނިޒާމްގެ ތެރެއިން ފެއިލް ވެފަ ނުވަތަ ނިޒާމްގެ ތެރޭގަ ހުރި މައްސަލަތައް ކަމަށް އަޅުގަނޑުމެންނަށް އައިޑެންޓިފައި ކުރެވޭ ކަންތައްތައް ޕްރޮސީޖަރަލީ ރަނގަޅު ކުރަން. އަޅުގަނޑުމެންގެ އެސްއޯޕީސް ތެރެއިން، އަޅުގަނޑުމެންގެ ގަވާއިދުގެ ތެރެއިން އިސްލާހުކޮށް އެ މަސައްކަތްތައް ރަނގަޅު ކުރަން. އެއީ މާދަމާ ވެސް އަދި އަނެއް ދުވަހު ވެސް އަޅުގަނޑުމެން ނުތިބި ކަމުގަ ވީ ނަމަވެސް، އެތަނަށް އަންނަ ކޮންމެ މީހަކަށް ވެސް އޭރު އޮނިގަނޑެއް އަޅުގަނޑުމެންނަށް ރާވާ ދެވިފަ އޮންނާނެ، ނިޒާމެއް ގާއިމްކޮށްދެވިފަ އޮންނާނެ، ޓްރާންސްޕޭރެންޓްކޮށް ދެފުށް ފެންނަ ގޮތަށް އިތުބާރު ހިފޭ ގޮތަކަށް ކޮމިޝަންގެ އަދި ޖުޑިޝަރީގެ މަސައްކަތްތައް ބައްޓަން ކުރަން. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން މި ދިޔަ އަހަރުތަކުގަ މި 2018، 19 ވަނަ އަހަރުން ފެށިގެން އައިސް މިއަދާ ހަމަޔަށް ހަމަ ވަރަށް ބުރަކޮށް ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްދެއްވައިގެން ކަން އަޅުގަނޑުމެންނަށް މި ޖުޑިޝަލް ރިފޯމްގެ ތެރޭ މިހާތަނަށް މި ކުރެވިފަ ހުރި މަސައްކަތްތައް ކުރެވިފަ މިހިރީ. އެހެންކަމުން އަޅުގަނޑު ހާއްސަ ގޮތެއްގަ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ސެކްރެޓަރީ ޖެނެރަލަށާ އަދި ހީވާގި މުވައްޒަފުންނަށް ޝުކުރު އަދާކުރަން ބޭނުން އެބޭފުޅުން އެ ދެއްވާ އެއްބާރުލުމަށް. އަދި ކޮމިޝަންގެ މެމްބަރސް ވަރަށް ބުރަކޮށް ހަމަ މަސައްކަތް ކުރައްވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އިނގިވަޑައިގަންނަވާނެ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ކޮމްޕޮޒިޝަން އޮންނަ ގޮތުން ގިނަ ތިން މެމްބަރެއް ނޫން އެހެން ހުރިހާ ބޭފުޅުންނަކީ ވެސް ދައުލަތުގެ އެހެން މަގާމެއްގަ ހުންނަވާ އެ މަގާމްގެ ހައިސިއްޔަތުން ކޮމިޝަނަށް ވަޑައިގަންނަވާ ބޭފުޅުން. ނަމަވެސް ހަމަ ފުލް ޓައިމް މެމްބަރސްއާ އެއްވަރަށް ހުރިހާ ބޭފުޅުން ވެސް ވަގުތު ދެއްވާކަން އަޅުގަނޑު ފާހަގަކުރަން. މީވެސް ހަމަ މި ކޮމިޝަން މިހާރު މި އާ ކޮމިޝަން ނުވަތަ އާ މެމްބަރސްގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަވެގެން އައި ވަރަށް ރަނގަޅު ބަދަލެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް ހަމަ ތި ހިއްސާކޮށްދެއްވި ވަގުތުކޮޅަށްޓަކާ އަދި ތި ހިއްސާކޮށްދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. ވަރަށް ތަފްސީލީ ގޮތެއްގަ ހަމަ ވިދާޅުވެ ދެއްވައިފި ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނު އަދި ރާއްޖޭގަ ޖުޑިޝަރީ އިސްލާހު ކުރުމަށް ކުރެއްވި މަސައްކަތަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެންގެ މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމް ތިބޭފުޅުންނަށް މި ހާއްސަކޮށްލީ ރާއްޖޭގެ ޖުޑިޝަރީ އިސްލާހު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކަށް. އަދި ވަކިން ހާއްސަކޮށް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން މިގޮތުން ކުރައްވާ މަސައްކަތްތަކާ މިކަންކަމުގެ ތަފްސީލީ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލުމަށް. އުއްމީދުކުރަން މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމްގައި ތިބޭފުޅުންނަށް ތަފްސީލީ މުހިއްމު އާ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލެވުނު ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންވެސް ބާއްޖަވެރި އުފާވެރި ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ކަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓުން 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ.